ఈ పరిశుద్ధ లేఖన భాగంలో నుండి మనము కొన్ని మాటలను ధ్యానం చేసుకుందాం. చాలా విషయాలు ఉన్నాయి. నేను సమయానుకూలంగా సమయమును బట్టి మీతోటి కొన్ని విషయాలను పంచుకోవడానికి ఇష్టపడుతున్నాను. చూడండి, మత్తయి సువార్త రెండవ అధ్యాయము మొదటి నుండి 10 వచనాలను మరలా మనము తిరిగి చదువుకుందాం. దయచేసి బైబిల్ వారందరూ తెరవండి. మీరందరూ రాజైన హేరోదు దినములు, మత్తయి సువార్త 2వ అధ్యాయం ప్రారంభం. రాజైన హేరోదు దినముల యందు యూదయ దేశపు బెత్లెహేములో యేసు పుట్టిన పిమ్మట ఇదిగో తూర్పు దేశపు జ్ఞానులు యెరూషలేమునకు వచ్చి, యూదుల రాజుగా పుట్టినవాడు ఎక్కడ ఉన్నాడు? తూర్పు దిక్కున మేము ఆయన నక్షత్రమును చూసి ఆయనను పూజింప వచ్చితమని చెప్పిరి. హేరోదు రాజు ఈ సంగతి విన్నప్పుడు అతడుతో ఉన్న యెరూషలేము వారందరూ కలవరపడిరి. కాబట్టి రాజు ప్రధాన యాజకులను, ప్రజలలో నుండి శాస్త్రులను అందరినీ సమకూర్చి క్రీస్తు ఎక్కడ పుట్టునని వారిని అడిగాను. అందుకు వారు, యూదయ దేశపు బెత్లెహేములోనేను. ఏలయనగా, యూదయ దేశపు బెత్లెహేమా, నీవు యూదా ప్రధానులలో ఎంత మాత్రం అల్పమైన దానవు కావు. ఇశ్రాయేలును నా ప్రజలను పరిపాలించే అధిపతి నీలో నుండి వచ్చును అని ప్రవక్త ద్వారా వ్రాయబడి ఉన్నదనిరి. అంతటా హేరోదు ఆ జ్ఞానులను రహస్యముగా పిలిపించి ఆ నక్షత్రం కనబడిన కాలమును వారి చేత పరిష్కారంగా తెలుసుకొని, మీరు వెళ్ళి ఆ శిశు విషయమై జాగ్రత్తగా విచారించి తెలుసుకొనగానే నేను వచ్చి ఆయనను పూజించున్నట్లు నాకు వర్తమానం తిండని చెప్పి వారిని బెత్లెహేమునకు పంపెను. వారు రాజు మాట విని బయలుదేరి పోవుచుండగా తూర్పు దేశమున వారు చూసిన నక్షత్రము ఆ శిశువు ఉండిన చోటు మీదకు వచ్చి నిలిచి వరకు వారి ముందుగా నడిచెను. వారు ఆ నక్షత్రమును చూసి అత్యానంద భరితులై ఇంటిలోనికి వచ్చి తల్లి అయిన మరియను ఆ శిశువును చూసి సాగిలపడి ఆయనను పూజించి తమ పెట్టెలు విప్పి బంగారమును, సాంబ్రాణిని, బాళమును కానుకలుగా ఆయనకు సమర్పించిరి. ప్రేమగల మా తండ్రి, మీకు వందనాలు. ఈ క్రిస్మస్ సంతోషాన్ని మాకు అనుగ్రహించేందుకు స్తుతిస్తున్నాం. చదవబడిన లేఖన భాగముల ద్వారా నీ బిడ్డలతో మాట్లాడమని, నిలబడిన మీ దాసుడు కేవలం వచ్చివాడు నాయన, మీ బలమైన పరిశుద్ధాత్మ అభిషేకంతో నింపండి. ప్రతి బిడ్డకు తగిన కృప దయచేయమని, దీవించుమని యేసు నామములో ప్రార్థించి వేడుకొనుచున్నాము తండ్రి, ఆమేన్. క్రీస్తునందు ప్రియమైన దేవుని సంగమా, దేవుని ప్రజలారా, చాలా కాలము క్రిందట ఒక ధనవంతుడైనటువంటి ఒక యవన భార్యాభర్తలకి చాలా దినముల తర్వాత, ఒక 10-15 సంవత్సరాల తర్వాత లేక ఒక కుమారుడు పుట్టాడంట. పుట్టినప్పుడు అందరూ సంతోషించారు, ఆనందపడిపోయినారు. దేవుడు ఇప్పటికైనా కరుణించాడు, మగబిడ్డనిచ్చారు. కొంతమందికి మగపిల్లలంటే ఎక్కువ ఇచ్చారు. వారు ఆనంద భరితులైపోయినారు. ఆ తర్వాత కాలం గడుస్తున్న కొలది 1 సంవత్సరం అయిపోయింది. ఆ బిడ్డ పుట్టి వారు ఏం చేశారంటే, మొదటి బర్త్డేను చాలా గ్రాండ్గా ఘనముగా జరిపించాలని వారు ప్రణాళిక వేసుకొని మరి వారి బంధువులను, స్నేహితులను అందరినీ ఆహ్వానించారు. బర్త్డే జరుగుతూ ఉంది, వంటలు వండుతూ ఉన్నారు, అన్ని ఏర్పాట్లు బాగా జరుగుతూ ఉన్నాయి. బంధువులు వస్తూ ఉన్నారు. ఈ భార్య భర్తలు ఇద్దరు హడావుడిగా ఉన్నారు. వచ్చే వాళ్ళను రిసీవ్ చేసుకోవటము, కదా ఆహ్వానించటము, లోపల కూర్చుండబెట్టుకోవటము, ఇలాగ అన్ని అతిథులను పిల్లలు ఆహ్వానిస్తూ ఉన్నారు. ఆ ఇల్లంతా కూడా బంధువులతో, స్నేహితులతో సందడిగా మారిపోయింది. సందడి
క్రిస్మస్ సందడి అని ఇప్పుడు మనం పాట కూడా ఇందాక పాడాం, అప్పుడు మీరు రాలేదేమో. అంతా అయిపోయింది, వంటలు అయిపోయినాయి, పాస్టర్ గారు వచ్చారు, తొందర చేస్తున్నారయ్యా, టైం 11 అయిపోయింది, ఇదిగో 12 అయిపోతా ఉంది, ప్రార్థన మొదలు పెడదాము, త్వరగా రండి, ఇదిగో అని అందరినీ పిలుస్తూ ఉన్నారు. ఇదిగో అంతా అయిపోయింది, ప్రార్థన జరుగుతూ ఉంది, అయ్యా పిల్లవాడిని తీసుకురండి అంటున్నారు. బర్త్డే బాబును తీసుకురమ్మని ఆ చిన్న బిడ్డను తీసుకురమ్మంటుంటే అప్పుడు తల్లిదండ్రులు ఎతుకుతూ ఉన్నారు. ఎంత లెక్క ఎతుకుతూ ఉంటే ఎక్కడ కూడా ఆ చిన్న బిడ్డ కనపడలేదు. బర్త్డే బాబు కనపడలేదు. వాళ్ళకు ఆశ్చర్యం అయిపోయింది. అయ్యో, ఈ అడావుడి, ఈ బంధువులు, స్నేహితులు, సేవకులు, వంటలు, ప్రియరా, ఇవన్నీ కూడా మంచి మంచి మసాలా వాసన అంత అడావుడిగా ఉంది. ఇగో ఇంకా సంగీతము, పాటలు అన్నీ ఉన్నాయి. కానీ ఇప్పుడు ఎవరైతే బర్త్డే జరిపించాలో ఆ బాబు కనపట్లేదు. ఒక్కసారి ఇక్కడ ఉన్న పరిస్థితి, అంత సిచ్యువేషన్ మారిపోయింది. ఎతుకుతా ఉన్నారు, అయ్యా బాబు ఎక్కడున్నారు? ఈ తల్లిదండ్రులు అడావుడిలో పడిపోయి బంధువులు ఆహ్వానించడానికి చూస్తూ ఉన్నారు. కానీ బాబు పడుకొని ఉన్నాడేమో, లేదా బంధువులు ఎవరు ఎత్తుకొని ఉంటారులే, ఆట ఆడిపిస్తున్నారు అనుకున్నారు. కానీ తీరా చూస్తే ఆ వచ్చిన ప్రజలందరూ ఎదుగుతూ ఉన్నారు. ఎక్కడ కూడా బాబు కనపడలేదు. విషాద ఛాయలు అమలుకున్నాయి. ఏం చేయాలో ఎదుగుతూ ఉన్నారు. వాతావరణం మారిపోయింది. పిల్లరా, ఇంకా పరిస్థితి మీకు అర్థమై ఉంటుంది ఎలాంటి పరిస్థితి అక్కడ ఉంది. బాబు దొరకలేదు. ఆ తర్వాత ఇక కూటము లేదు, ఏమి లేదు, ఆమెనన్నారు. ఆ తర్వాత ఇంకా ఆకలితో తిన్నారు, ఎక్కడికి పోతారు, అక్కడెక్కడ ఉంటారు అని అనుకుంటున్నారు. చివరికి పిల్లరా, ఈ పోతున్నప్పుడు అందరూ కూడా ఆ ఎండాకాలంలో, మంచి ఎండాకాలం ఉంటుంది, పోతున్నప్పుడు అందరూ కూడా ఇలాంటి కోట్లు వేసుకుని వచ్చారు. పెద్ద పెద్ద ఉద్యోగస్తులు, చెప్పాను కదా, ధనవంతులని. పోతూ ఆ మంచంలోనే ఎక్కడో ఆ కోట్లన్నీ అక్కడ పడేశారని ఎండకు వచ్చేసి. ముందు వచ్చిన ఒక ఆయన చాలా ఉక్కబోస్తుందని ఒక కోటు అక్కడ వేసాడంట. అందరూ వచ్చి కోట్లు వేసే ప్లేసే మీదని అందరూ కూడా ఆ మంచం మీద కోట్లు వేశారంట. పోతున్నప్పుడు ఒక్కొక్కడు ఆ కోటుని తీసుకొని వెళ్ళిపోతూ ఉన్నారు. ఆఖరిగా ఒక కోటు తీసినప్పుడు ఆ కోటు కింద ఆ పిల్లవాడు చనిపోయి ఉన్నాడు. ఎంత విషాదకరమా! ఆ కోటు కింద పిల్లవాడు చనిపోయినాడు. ఈ కోట్లో ఎండాకాలం ఉక్కపోతకి తట్టుకోలేక అన్నీ పడిపోయినాయి అక్కడ. పిల్లరా, ఆ వేడికి, ఆ వెండకి ఒక్క ఊపిరాడక బిడ్డ చనిపోయాడు. అయ్యో అయ్యో అయ్యో, ఎంత భయంకరమో! బర్త్డే డెత్ డేగా మార్చబడింది. భయానకమైన పరిస్థితుల్లో ఆ కుటుంబము, బంధువులు అయ్యో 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 అయ్యో. ప్రియ దేవుని సంగమా, దేవుని ప్రజలారా, ఆలోచిస్తున్నారా? చాలాసార్లు మనం కూడా మన జీవితాలలో ఇలాగే ఉన్నాం. క్రిస్మస్ పండుగ అనే ఆలోచనతో చాలాసార్లు మనం ప్రార్థన మానేస్తాం. క్రిస్మస్ పండుగలో పడిపోయి ఎంత హడావుడి చేస్తూ ఉంటాం. లోకంలో ఉన్న ఆచారాలు, సాంప్రదాయాలు, డ్యాన్సులు, నాట్యాలు కదా, ఆభరణాలు, వస్త్రాలు, అలంకరణ, అవి ఇవి అన్నీ చేసుకుంటూ ఉంటాం. కానీ చివరికి క్రిస్మస్లో క్రీస్తు లేకుండా క్రిస్మస్ పండుగను జరిపించుకుంటున్నారు లోకంలోని క్రైస్తవులు. ఆచార సంబంధమైన క్రైస్తవ్యమో ఎంతో పెద్దగా పండుగ మార్కాపురంలో లేకపోతే ఇంకొక టౌన్లో, ఈ పట్టణంలో మేము క్రిస్మస్ పండుగ చేసినట్టుగా మరి ఎవరూ చేయకూడదు. పోటీతత్వము. మేము కట్టినటువంటి నక్షత్రం కంటే ఇంకే నక్షత్రం పెద్దగా ఉండకూడదు. పోటీతత్వము. మేము పబ్లిసిటీ ఇవ్వలే, ఇంకే పబ్లిసిటీ ఉండకూడదు. మేము క్యారల్స్ ప్రియులారా, యవనస్తులు తాగి తందనాలాడుతూ ఊర్ల మట్టి ప్రియులారా, అరుపులు కేకలతో ప్రజలు నిద్రపోనీయకుండా గందరగోళం చేసేటువంటి పరిస్థితి. క్రీస్తు లేనటువంటి క్రిస్మస్. అన్నీ ఉన్నాయి. ఆర్భాటాలు ఉన్నాయి, కొత్త నూతన వస్త్రాలు ఉన్నాయి, డ్రమ్ములు, మేళాలు, బ్యాండ్ మేళాలు ఉన్నాయి, వంటలు, వార్పులు ఉన్నాయి, కోట్లు, బూట్లు, సూట్లు అన్నీ ఉన్నాయి. కానీ యేసు లేనటువంటి క్రిస్మస్. ఎన్ని ఉన్నా పిల్లరా, యేసు లేకపోతే పెద్ద సున్నా.
ఆ బర్త్డే బేబీ ఎంత ఆర్భాటం ఆ తల్లిదండ్రులు లేక పుట్టాడని చివరికి ఆ బిడ్డే చనిపోయినప్పుడు అది విషాదముగా మారిపోయింది. మన జీవితాల్లో కూడా ఎన్ని ఉన్నా ప్రియులారా, యేసు లేకపోతే సున్నా. నిజమైన క్రిస్మస్ ఆరాధన అంటే ఏమిటంటే క్రీస్తును కలిగి జీవించడము, మారు మనసు పొందిన అనుభవాన్ని మనం కలిగి ఉండడము, ప్రియులారా పరిశుద్ధాత్మ అనుభవాన్ని మనం కలిగి ఉండడము, రక్షణ పొందుకున్న అనుభవమును క్రైస్తవులైన మనం లేకుండా ఉంటే, దేవునికి కాక మరి దేనికైనా ప్రాధాన్యత ఇస్తే ప్రియులారా అది మీ యొద్ద నుండి తీసివేయబడును అని వాక్యం చెబుతుంది. దేవుని వాక్యం ఏం చెబుతుంటే, దేవుని కన్నా ఎక్కువగా మనము దేనిని ప్రేమించినా అది మన యొద్ద నుండి తీసివేయబడతా ఉంది. వీరు కూడా ఆ చిన్న బిడ్డ తల్లిదండ్రులు కూడాను ఆ బిడ్డ పుట్టినాడని ఆనందంలో మునిగిపోయినారు. నేను అనుకుంటున్నాను వారు దేవునికి ఇవ్వవలసిన ఘనత వారికి ఇవ్వలేకపోయారేమో. ఎందుకంటే ఎక్కువగా పార్టీ మూడ్లో పడిపోయినారు. పార్టీలో బంధువులు స్నేహితులు ఉన్నారు, సేవకులు వచ్చి కూర్చున్నారు, ఎవరు పట్టించుకోవట్లేదు. ఆయన ఏమో మొరపెట్టుకుంటాడు, అయ్యా టైం అయిపోయింది రండి. పాస్టర్ గారు తీర మైకు తీసుకున్న వాళ్ళకి ఏం చెప్తారంటే, ముగించండి సార్. ప్రార్థన లేదు, పాటలు లేవు, వాక్యం చెప్పితే ఇనే వాళ్ళు కూడా లేరు. ఇంకా ఈలో భోజనం టైం అయిపోయింది సార్. తడకొకడు వచ్చి వాచ్ చూపిస్తూ ఉంటాడు. పెళ్ళిళ్ళలో కూడాను గమనిస్తే పిల్లరా అందరూ ఏం చేస్తారంటే హడావుడి చేస్తారు. తీరా 1 గంటకు 1:30కు తీసుకొచ్చి పెళ్లి కొడుకును పెళ్లి కుమార్తెను కూర్చోబెడతారు. పాస్టర్ గారు ముగించండి. కట్టబోయే కుటుంబము ఎలా ఉండాలి? వారు దీవించబడాలి కదా. మన అందరం వచ్చింది వాళ్ళకు దీవించడం కొరకే కదా అంటే, అవన్నీ మాకు తెలియదు, మీరు ముగించండి, భోజనాల టైం అయిపోయింది, బంధువులు వెళ్తున్నారు, స్నేహితులు వెళ్ళిపోతున్నారు అన్న. పిల్లలు ఎంత విషాదకరమో. దేని కొరకు మనం ఏం చేస్తున్నాము, ఎలాంటి క్రైస్తవ్యాన్ని మనం కలిగి ఉన్నాము, పిల్లల క్రీస్తునటువంటి క్రిస్మస్ను కలిగి ఉండటం అనేది ఎంతో విచారకరము అని ప్రభువు పేరట మీకు తెలియజేస్తున్నాను. కాబట్టి ఈ క్రిస్మస్ సీజన్లో ప్రియులారా మనం ఆలోచించవలసింది ఏమిటంటే, మన జీవితంలో క్రీస్తును కలిగి ఉన్నామా లేకపోతే క్రీస్తు లేకుండానే మనం జీవిస్తున్నామా అని ఆలోచించాలని ప్రభువు పేరట మీకు తెలియజేస్తున్నాను. మనము చదివినటువంటి లేఖన భాగంలో గమనించినప్పుడు 2వ వచనంలో వారు మేము ఆయన నక్షత్రమును చూసి ఆయనను పూజింపవచ్చితిమని చెప్పిరి. గొల్లలు కాదు, జ్ఞానులు ఏం చేస్తున్నారంట, ఎందుకొరకు వీళ్ళు వచ్చారు? ఆయనను పూజించడానికి మేము వచ్చాము అని చెప్తున్నారు. దేవునికి స్తోత్రం చెప్పు గట్టిగా, హల్లెలూయా. గట్టిగా చెప్పాలి, హల్లెలూయా, ఆమేన్. ఆయనను పూజించటానికి వచ్చారు అన్నారు. పూజించటానికి, మనందరం కూడా ఆయనను పూజించటానికి ఈ దినము ఇక్కడ ఉన్నాము. మానవ జీవితంలో ప్రియారా మనం గమనించినట్లయితే గత వారంలోకి మనం వెళ్దాము. గత వారములో యేసుక్రీస్తు ప్రభువారు ఎవరు, ఆయన ఎక్కడి నుండి ఈ లోకానికి వచ్చాడు, ఈ లోకంలో ఆయన ఎలా జన్మించాడు, ఎక్కడ జన్మించాడు, ఎందుకొరకు జన్మించాడనే విషయాలను మనము ధ్యానము చేశాము. ఆయన కన్యమరియ ద్వారా జన్మించాడు, పరిశుద్ధుడిగా ఉండటానికి జన్మించాడు, బెత్లెహేములో ఆయన జన్మించాడు. ఆయన నక్షత్రము అక్కడ చూసినప్పుడు అది ఆధారంగా మనకు గుర్తుగా కనపడ్డట్టుగా మనం చూస్తున్నాము. ఆయన ఎందుకొరకు ఈ లోకానికి వచ్చాడంటే, ఇమ్మానుయేలు అనగా నిత్యము మనతో ఉండటం కొరకై యేసు ప్రభువారు ఈ లోకానికి వచ్చారు. రెండవది, రక్షకుడుగా మనం రక్షించడం కొరకు ఆయన ఈ లోకానికి వచ్చాడు. అలాగే ప్రియుల మనకు సంతోషాన్ని ఇవ్వటం కొరకు ఈ లోకానికి వచ్చాడు. ప్రాణము పెట్టడానికి ఆయన ఈ లోకానికి వచ్చాడు. ఆ తర్వాత ప్రియులరా మనలను ఆయన రాజ్య వారసులుగా చేయటం కొరకై ఈ లోకానికి వచ్చాడు అనే విషయాలను మనము ధ్యానం చేశాం. రాజ్య వారసులుగా చేయటం కొరకు ఈ లోకానికి ప్రభువు వచ్చాడు. ఇంకా చాలా విషయాలు ఉన్నాయి. మనల్ని ధనవంతులుగా మార్చడం కొరకై ఆయన ఈ లోకానికి వచ్చారు అని బైబిలు చెబుతుంది. మనలను రాజ్య వారసులుగా చేయడం కొరకు ఈ లోకానికి వచ్చాడు. యేసు ప్రభువారు ఈ లోకానికి ఎందుకు వచ్చాడో ఒక ప్రత్యేకమైన మాటను మనం చదువుకుందాం పిల్లలు. చూడండి దయచేసి పరిశుద్ధ లేఖన భాగంలో మార్కు సువార్త 10వ అధ్యాయము 45వ వచనం. మార్కు సువార్త 10:45. మనిషి కుమారుడు పరిచారము చేయించుకొండకు రాలేదు, కానీ పరిచారము చేయుటకును అనేకులకు ప్రతిగా విమోచన క్రయధనముగా తన ప్రాణమునిచ్చుట కొరకై ఆయన వచ్చినను. దేవునికి స్తోత్రం చెప్పండి గట్టిగా, హల్లెలూయా. ఎందుకు మనిషి కుమారుడు లోకానికి వచ్చాడు? పరిచారము చేయటానికి వచ్చాడు.
అంత మాత్రమే కాదు, కానీ అనేకులకు ప్రతిగా విమోచన క్రయధనముగా తన ప్రాణమునివ్వటం కొరకు ఆయన ఈ లోకానికి వచ్చాడు. అంటే యేసుక్రీస్తు ప్రభు వారు ఒక ఉద్దేశం కలిగి ఈ లోకానికి వచ్చాడు. ఆయన జన్మలో ఒక పర్పస్ ఉంది, ఆయన జీవితంలో ఒక పర్పస్ ఉంది, ఆయన మరణంలో కూడా ఒక పర్పస్, ఒక ఉద్దేశం ఉంది. దేవుడు ఒక ప్రణాళికను కలిగి ఆయనను ఈ లోకానికి, ప్రభువు పరలోకమందున్న తండ్రి తన కుమారుని యేసు ప్రభు వారిని ఈ లోకానికి పంపించాడు. హల్లెలూయా. పంపినప్పుడు ప్రభువు ఏం చేశాడు చూడండి, ఒక మాట చదువుకుందాం మనము. యోహాను సువార్త 17వ అధ్యాయము 4వ వచనము. చేయుటకు నీవు నాకు ఇచ్చిన పనిని నేను సంపూర్ణముగా నెరవేర్చి భూమి మీద నిన్ను మహిమపరచుతుని తండ్రి అని యేసు ప్రభువారు చివరిగా మాట్లాడుతున్నారు. యేసు ప్రభువారిని దేవుడు ఈ లోకానికి ఎందుకు పంపించాడంటే పరిచర్య చేయడానికి పంపించాడు. అనేకులు ప్రతిగా తన ప్రాణం ఇవ్వడానికి కొరకై ప్రభు పంపాడు ఈ లోకానికి. ఇప్పుడు యేసు ప్రభువారు ఏం చెప్తున్నారు? తండ్రితో మాట్లాడుతున్నాడు. తండ్రి, నీకు వందనాలు చెల్లిస్తున్నాను. ఈ లోకానికి నువ్వు ఎందుకొరకై నన్ను పంపించావు, ఆ పనిని నేను భూమి మీద సంపూర్ణంగా నెరవేర్చానయ్యా. సంపూర్ణంగా నెరవేర్చి నేను నిన్ను మహిమపరచుతుని అన్నాడు. సంపూర్ణంగా నెరవేర్చేసిన దేవుణ్ణి మహిమపరిచాను అని చెప్తూ పిల్లరా ఆయన తన శిలువ మరణానికి వెళ్ళినట్లుగా మనము చూస్తున్నాం. దేవుడు అప్పచెప్పిన పనిని యేసు ప్రభువారు సంపూర్ణంగా ముగించాడు. దయ్యములను వెళ్ళగొట్టాడు, రోగులను స్వస్థపరిచాడు కదా, కుంటి వారిని నడిపించాడు, గుడ్డి వారి కనులు తెరిచాడు, చనిపోయిన వారిని బ్రతికించాడు. ఇప్పుడు ముగింపులోకి వెళ్ళాడయ్యా, ముగించాను, ఇదిగో ఇక చివరిగా నువ్వు చెప్పిన పనిని ప్రాణం ఇవ్వటానికి అనేకులకు ప్రతిగా విమోచన క్రయధనము చెల్లించటం కొరకై నేను వచ్చానని ప్రభు చెప్పాడు కనుక ఇప్పుడు సిలువ మరణానికి ఆయన సిద్ధమయ్యాడు. సిలువ మరణము ఎందుకంటే ప్రజలందరూ రక్షణ పొందాలి అంటే యేసు ప్రభువారు తప్పక తన ప్రాణమును పెట్టవలసింది కనుక ఆయన సిలువ మరణమును పొందాడు. హల్లెలూయా చెప్పండి కనుక, హల్లెలూయా. ఆయన సిలువ మరణము పొందాడు. కలువరి సిలువలో ఆ ఘోరమైనటువంటి ఆ క్రూరమైనటువంటి ఆ మరణాన్ని ఆయన అనుభవించాడు, మనందరికీ తెలుసు. ఆ తరువాత ఆయన చనిపోయి సమాధి చేయబడి తండ్రి అయిన దేవుని కుడి పార్శ్వందు కూర్చొని ఇప్పుడు మన కొరకై విజ్ఞాపనము చేస్తున్నాడు. యేసు ప్రభు వారి జీవితంలో ఒక పర్పస్ అంటే ఒక ఉద్దేశం ఉంది. మరి మనము ఈ మాట చెప్పడానికే ప్రియులారా నేను ఇదంతా మీకు చెప్పడం జరిగింది. దేవుడు గొప్ప దేవుడు, మహిమగల దేవుడు. బైబిల్లో ప్రియులారా మనము ఆకాశము నా మహిమను వివరించుచున్నది, అంతరిక్షము నా నామమును కనపరుచున్నది. ఆయన ఈ లోకమునంతటిని దేని కొరకు సృజించాడు ఒకసారి ఆలోచిస్తే ఈ లోకములో ఉన్నది ప్రతిదీ కూడాను దేవుడు తన మహిమ కొరకై కలుగ చేసుకునను అని వాక్యం చెబుతుంది. దేవుడు దేని కొరకు చేశాడంట? తన మహిమ కొరకై మనలను ఈ లోకమును కలుగు చేశాడు. అలాగే మనల్ని కూడా పిల్లలుగా గమనించండి, దేవుడు మనల్ని ఎందుకు సృష్టించాడు? చాలామంది జీవితాలలో వారు ఎందుకు సృష్టించబడ్డారు, వారెందుకు ఈ లోకంలో ఉన్నారు, ఎందుకు పిల్లలు ఈ లోకంలో బ్రతుకుతున్నారు, ఎందుకు పిల్లరా జీవిస్తున్నారు, చాలామందికి తెలియటం లేదు. అందుకనే తెలియక చాలాసార్లు వారి జీవితంలో అనేక సమస్యలలోనూ ఉరులలోనూ ప్రమాదములను చిక్కుంటున్నారు. చేయవలసింది తప్ప అన్నీ చేస్తూ ఉన్నారు. తద్వారా దేవునికి మహిమ చెల్లించడానికి బదులుగా దేవునికి దూరంగా జీవిస్తున్నారు. తద్వారా దేవుని యొక్క ఉగ్రతకు పాత్రలవుతున్నారు. మనల్ని దేవుడు ఎందుకు కలుగు చేశాడు? పిల్లలు ఒక మాట చదువుకుందాం దయచేసి. ఆ మాట చెప్పడానికి నేను ఇష్టపడుతున్నాను. మనము నిన్ను నన్ను దేవుడు ఎందుకు కలుగు చేశాడంటే చూడండి, యెషయా గ్రంథము 43వ అధ్యాయము 7వ వచనాన్ని మనం చదువుకుందాము. యెషయా గ్రంథము 43వ అధ్యాయం 7వ వచనము. నా మహిమ నిమిత్తము నేను సృజించిన వారిని, నా నామము పెట్టబడిన వారందరినీ తెప్పించుము, నేనే వారిని కలుగజేసి తిని వారిని పుట్టించిన వాడను నేనే అన్నాడు. దేవునికి స్తోత్రము కలుగును గాక. హల్లెలూయా. అందరూ చెప్పండి హల్లెలూయా.
అందరూ. దేవుడు ఏం చెప్తున్నాడు మనుషుని గురించి? మనం ఎందుకు ఈ లోకంలో సృజించబడ్డాము, ఎందుకు మనము కలుగజేయబడ్డాము, ఎందుకు ఈ లోకంలో మనము పుట్టించబడ్డామంటే దేవుని వాక్యం మనకేం చెబుతుందంటే, ఇదిగో నా మహిమ నిమిత్తమై నేను మిమ్ములను సృజించి తిని, మహిమ నిమిత్తమై అన్నాడు. దేవుని యొక్క మహిమ కొరకై మనమును లోకములో సృజించబడ్డాము. యేసుప్రభువారు ఏం చెప్పాడు? అయ్యా, భూమి మీద నీవు నాకు అప్పచెప్పిన పనిని సంపూర్ణంగా ముగించి నేను నిన్ను మహిమపరచితిని అని రాయబడింది అక్కడ. యోహాను సువార్త 17వ అధ్యాయము 4వ వచనం ఉంది. భూమి మీద నీవు నాకు అప్పచెప్పిన పనిని నేనేం చేశానంట? సంపూర్ణంగా ముగించి నిన్ను మహిమపరచితిని అన్నాడు. యేసు ప్రభు వారిని దేవుడు తన మహిమ కొరకై కలుగజేశాడు. మరి మనము, నీవు నేను, మనందరినీ కూడా దేవుడు ఎందుకు ఈ లోకంలో కలుగజేశాడు అంటే పిల్లారా, ఒక ఉద్దేశం కొరకు కలుగజేశాడు. అదేమిటంటే దేవునిని మహిమపరచుట కొరకై, దేవునిని మహిమపరచుట కొరకై మనల్ని కలుగు చేశాడు. మనము దేవుని స్వరూపములో, దేవుని పోలికలో మనము సృజించబడ్డాము. అయితే మానవుడు ఏం చేశాడంటే దేవుని మహిమను కోల్పోయాడు. ఏదైనా వనములు ఆదాము అవ్వలు దేవుని ఆజ్ఞను అతిక్రమించి దేవుని మాటకు లోబడకుండా, దేవుని మాటకు అవిధేయులైపోయి వారు ఏం చేశారంటే దేవుని మహిమను వారు కోల్పోయారు. ఆ ఏదైనా వనములో చక్కగా అన్ని ఫలాలు తినుకుంటూ ఆనందంగా ఉన్నారు. దేవుడు వారితో వచ్చి సాయంకాలం వేళ మాట్లాడుతుండేవాడు. వారి ఆనందానికి అవధులు లేకుండా పోయినాయి. ఆరోగ్యంగా సంతోషంగా ఉన్నారు. అయితే ఒక రోజున పిల్లరా, ఆ ఏదైనా వనములోనికి ఒక వ్యక్తి ప్రవేశించాడు. అతని పేరు సాతాను అని బైబిల్ చెబుతుంది. ఈ సాతానుడు వచ్చి ఏం చేశాడంటే పిల్లరా, ఆదాము అవ్వలను భ్రమపరిచాడు, వారికి ఆశ చూపించాడు, వారిని అధికారులను చేస్తానన్నాడు, వారిని దేవుడి వల్ల మీరు అవుతారని ఆశ చూపించి దేవుడు తినవద్దు అన్న ఆ ఫలమును తినమని చెప్పేసి భ్రమపరిచినట్టుగా మనము చూస్తున్నాం. ఆదాము అవ్వలు వెంటనే ఏం చేశారంటే ఇప్పుడు ఆ తినవద్దన్న పండును వారు తిన్నారు. తిన్న వెంటనే ఇప్పుడు వారు దేవుని మహిమను కోల్పోయారు. అది బైబిల్ చెబుతుంది. ఆదికాండం 3వ అధ్యాయం మనం చూస్తే మాటలుంటాయి. వారు దేవుని మహిమను కోల్పోయారు. ఎలా కోల్పోయారు? వారు ఏం చేశారంటే ఎప్పుడైతే పండును తిన్నారో వాళ్ళ కళ్ళులు తెరవబడ్డాయని రాయబడింది. తెరవబడినప్పుడు వారు ఇప్పుడు ఏమైనారంట? దిగంబరులైనారు. అంతేనా? అందుకు అతడు మీరు తోటలో నీ స్వరము వినినప్పుడు దిగంబరిగా ఉంటిని కనుక భయపడి దాగుకుంటిని అనెను. అందుకైన నీవు దిగంబరివని నీకు తెలిపిన వాడెవడు? నీవు తినకూడదని నేను నీకు ఆజ్ఞాపించిన వృక్ష ఫలములు తింటివా అని అడిగాను. అందుకు ఆదాము, నాతో నుండుటకు నీవు నాకు ఇచ్చిన ఈ స్త్రీయే ఆ వృక్ష ఫలములు కొన్ని నాకు ఇయ్యగా నేను తింటినను. చాలా మచ్చాలు నేను చెప్తాను సమయాన్ని బట్టి. ఇప్పుడు చూడండి, దేవుడు పిలిచాడు, ఆదామా ఎక్కడ ఉన్నావు, అవ్వా ఎక్కడ ఉన్నావు అంటే వారు ఇప్పుడు చెట్టు చాటున దాక్కున్నారు. వారు దేవుని స్వరం విన్నప్పుడు మీరు దిగంబరులని వారు తలంచి పిల్లల చెట్టు చాటున వారు దాగుకున్నారు. నెకేడ్నెస్. అంతకుముందు కూడా ఆ తోటలో ఉన్నారు వాళ్ళు. వాళ్ళకి దిగంబరత్వం అంటే ఏంటో అర్థం కాలేదు. ఎందుకంటే వారు దేవుని మహిమను వారు కలిగి ఉన్నారు, మహిమ స్వరూపాన్ని వారు ధరించుకున్నారు. ఎప్పుడైతే దేవుని ఆజ్ఞకు అవిధేయులైనారో వారు ఏమైపోయారంటే దిగంబరులుగా మార్చబడ్డారు. అంటే దేవుని మహిమను వారు కోల్పోయారు. దేవుడు వారిని ఎందుకు సృష్టించాడు? దేవుని మహిమ కొరకై సృష్టిస్తే ఇప్పుడు వారు ఏం చేశారంటే దేవుని వాక్యమునకు అవిధేయులు ఇవ్వడం వలన వారు దిగంబరులైపోయినారు. ఇప్పుడు సాతానుకు వారు ఏమైపోయినారంట? దాసులుగా మార్చబడ్డారు. మనము కూడా మన జీవితాల్లో పిల్లారా దేవుని మాటకు వినకుండా సాతాను మాటకు లోబడితే
మనం కూడా పరిస్థితి అంతే. అసలు దేవుడు మానవుడిని ఎందుకు కలుగు చేశాడని మనం గమనించినట్లయితే ప్రియులారా, చూడండి, 2వ మాటలో చూస్తే దేవుడు ఎందుకు కలుగు చేశాడంటే ఈ లోకమును పరిపాలన చేయుట కొరకు అని ప్రియులారా దేవుని వాక్యం చెబుతుంది. ఈ లోకమును పరిపాలన చేయటానికి. ఆదికాండము 1వ అధ్యాయము 28వ వచనం చూసినట్లయితే దేవుడు వారిని ఆశీర్వదించెను, ఎట్టనగా మీరు ఫలించి అభివృద్ధి పొంది భూమిని నిండించి దానిని లోబరుచుకునండి, సముద్రపు చేపలను ఆకాశ పక్షులను భూమి మీద ప్రాకు ప్రతి జీవిని ఏలునని దేవుడు వారితో చెప్పాను. ఏలుడు అని వారితో చెప్పాను. చూసారా, దేవుడు తన మహిమ కొరకై ఆదాము అవ్వలను సృజించాడు. రెండవది, ఈ భూలోకమంతా ఏలండి, పరిపాలన చేయమని చెప్పేసి దేవుడు ఆదాము అవ్వలను కలుగు చేశాడు మానవుణ్ణి. హల్లెలూయా! ఎంత గొప్ప దేవుడండి. ఆకాశాన్ని, అంతరిక్షాన్ని, సూర్యుడు, చంద్రుడు, భూమి, కొండలు, పర్వతాలు, సముద్రాలు, చేపలు, పశువులు, పక్షులు అన్నీ చేసి దేవుడు ఏం చెప్పాడంటే, ఓ మనుషుడా, ఆఖరణ మానవుని తయారు చేసి ఇదిగో నా పోలికలో నేను చేసుకున్నాను, నా మహిమతో నేను కప్పాను, వీటన్నిటిని మీరు పరిపాలన చేయండి అని దేవుడు ఆదాముకు చెప్పాడు. ఎంత గొప్ప దేవుడు! మానవుడికి దేవుడు ఎంత ఆధిక్యత ఇచ్చాడు. ఒకసారి మనం ఆలోచిస్తే పిల్లలు నిజంగా ఎంతో ఆశ్చర్యంగా ఉంటుంది. దేవుడు మనల్ని అధికారులుగా చేశాడు. మనం ఏమైపోయినామంటే పిల్లరా, మరి చిన్న చిన్న ఆలోచనల్లో పడిపోయి సాతాను యొక్క భ్రమలో పడిపోయి ఈ అధికారాన్ని మానవుడు సాతానుకు అమ్మివేశాడు. అందుకని మరి పేతురు రాసిన 1వ పత్రిక 5వ అధ్యాయం మనం చూస్తే సాతాను మాట్లాడుతున్నాడు, ఈ లోకమంతయు దుష్టుని యొక్క ఆధీనంలోనికి, స్వాధీనంలోనికి వెళ్ళిపోయిందంట. దేవుడు సాతానునికి ఈ లోకాన్ని అప్పచెప్పలేదు. మానవునికి దేవుడు ఈ లోకమును అప్పచెప్పి పరిపాలన చేయమంటే మానవుడు ఏం చేశాడంటే ఈ అధికారాన్ని సాతానుకు అమ్మివేశాడు. ఒక చిన్న పండు కోసము దేవుడు తినవద్దని చెప్పినటువంటి ఆ పండును సాతాను మాటకు లోబడి తినటం మూలన ఈ అధికారాన్ని అమ్మివేశాడు. అప్పటిని మానవుడు సాతానుకు దాసుడైపోయి దేవుడి మహిమను కోల్పోయాడు. ఎంత విషాదకరమో, ఎంత బాధకరము, ఎంత దుఃఖకరమో ఒకసారి ఆలోచించండి. ప్రియ దేవుని సంగమా, దేవుని ప్రజలారా, ప్రభువు నీతో మాట్లాడుతున్నాడని ప్రభువు పేట మీకు తెలియజేస్తున్నాడు. దేవుని మహిమ కొరకై దేవుడు మనల్ని సృష్టించాడు. రెండవది, ఈ లోకమును పరిపాలన చేయడం కొరకై దేవుడు మనలను సృజించాడు. అయితే ఇప్పుడు మానవుడు ఏం చేశాడంటే ఈ అధికారాన్ని సాతానుకు అమ్మివేశాడు. అందుకే సాతానుడు యేసు ప్రభువు వారి లోకమును జన్మించినప్పుడు, ఆయన సేవ ప్రారంభించినప్పుడు సాతానుడు యేసు ప్రభువు 40 దినాలు ఉపవాసం ఉన్నప్పుడు మీకు చెప్పాను గత కొన్ని దినాల కిందట పిల్లరా, యేసు ప్రభువుని శోధిస్తూ యేసు ప్రభు దగ్గరికి కూడా సాతానుడు వచ్చాడు. యేసు ప్రభు దగ్గరికి సాతానుడు వచ్చి ఏమంటున్నాడు, లోకంలో ఉన్న మనుషులందరూ నాకు లోబడుతున్నారు, నేను ఒక్కడే లోబట్లా. ఎవరు? యేసు ప్రభు వారు లోబట్లా. ఇప్పుడు ప్రభు ఏమండి, సాతాను ఏమంటున్నాడంటే, ఇదిగో నువ్వు దేవుని కుమారుడవైతే ఈ రాళ్ళను రొట్టెలుగా చేసుకొని తిను. నువ్వు దేవుని కుమారుడవైతే ఈ దేవాలయం శిఖరం మీద దూకు, దేవతలు నిన్ను ఎత్తి పట్టుకుంటారు. నీవు ఏమి చేయనక్కర్లేదు, ఆకాశంకి తీసుకెళ్ళిపోయి ఒక ఎత్తైన పర్వతం మీద తీసుకెళ్ళిపోయి సాతాను చెప్తున్నాడంటే ఈ లోక మహిమలన్నీ చూపించాడట. లోకములో ఉన్నటువంటి అన్నీ చూపించి ఇవంతా నా స్వాధీనంలో ఉంది, బాగా చెప్పాలంటే ఇవన్నీ నేను కొనేసేసాను మానవుడి దగ్గర నుండి, నువ్వు ఒక్కడివి లోపట్లేదు, నువ్వు ఒక్కడి ఇదిగో ఈ లోకంలో నాకు నమస్కారం చేస్తే ఈ లోకమంతా నీకు అప్పచెబుతాను, మొత్తం నువ్వు పరిపాలన చేయొచ్చు, నీ మీద నేను ఊరిక కూర్చుంటాను అంతే అని చెప్పి సాతానుడు ప్రభువును శోధించాడు. సరే, యేసు ప్రభు వారిని శోధిస్తే ప్రభు అంటున్నాడు, సాతానా ఇక్కడి నుండి పో. హల్లెలూయా చెప్పండి, హల్లెలూయా. అంటే మొదటి మానవుడైనటువంటి ఆదాము తన అధికారాన్ని అమ్మివేసి ప్రియరా సాతానుకు లోబడి సమస్తమును ఇప్పుడు ఈ పరిపాలన చేయటువంటి మనుషుడు ప్రతి దాన్ని చూసి భయపడిపోయేవాడిగా తయారైపోయినాడు, భయపడిపోతూ ఉన్నాడు. ఇప్పుడు యేసుప్రభు వారు వచ్చి ఏం చేశాడంటే తిరిగి మనము కోల్పోయినటువంటి అధికారమును, మనం కోల్పోయిన అధికారాన్ని తిరిగి మనకు ఇవ్వటం కొరకై యేసుప్రభు వారు ఈ లోకానికి వచ్చాడు. ఇప్పుడు సాతాను మాటకి ప్రభువు లోబడలేదు, ఇదిగో సాతానును దేవుడు తరిమి వేశాడు. ఇప్పుడు తిరిగి మనం ఈ లోకంలో అధికారం పొందాలంటే ఏం చేయాలి? ఇప్పుడు మనము చెప్పండి, ఇప్పుడు ఏం చేయాలి చెప్పండి, ఇంకా మీకు అర్థమైందా? ఏమైనా అర్థమవుతుందా నీకు? ఇప్పుడు ఏం చేయాలి చెప్పు. మరి
మొదటి మానవుడైన ఆదాము అధికారాన్ని అమ్మివేశాడు. ఎందుకు అమ్మేశాడు? సాతాను మాట విన్నాడు కనుక, దేవుని మాటకు లోబడక ప్రభు తినవద్దన్నాడు, ఈయన తిన్నాడు. తిన్నాడంటే అర్థం ఏంటి? ఎవరు తినమని చెప్పింది? సాతాను తినమని చెప్పాడు. ఇప్పుడు సాతాను మాటకు లోబడి తిన్నాడు కాబట్టి అధికారాన్ని కోల్పోయాడు. ఓకే, ఇప్పుడు యేసుప్రభు వారి దగ్గరికి కూడా సాతాను వచ్చాడు. అందరూ నా మాట పెట్టినారు, ఈయన ఒక్కడే వింటలేదు, ఈయనను కూడా నేను లోపరుచుకుంటే ఇక నా పెత్తనము అడ్డం లేదనుకొని ప్రభు దగ్గరికి వచ్చినప్పుడు ఏం చేశాడంటే, ప్రభు దగ్గరికి వచ్చి, నువ్వు ఒక్కసారి నాకు నమస్కారం చేయవా, మొత్తం నీకు ఇస్తానని చెప్పాడు. ఇప్పుడు ప్రభు ఏమన్నాడు? సాతానా ఇక్కడ నుండి వెళ్ళిపో అన్నాడు. హల్లెలూయా అన్నాడు. అంటే ఇప్పుడు సాతానుకి ప్రభు లోపడలేదు, యేసయ్య లోపడలేదు. అసలు నీది కాదు అధికారము. నువ్వెవరివి? నా పిల్లలను, నా పోలికలు సూచించిన నువ్వు మోసపరిచావు. నో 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 నో, నువ్వు కాదు అని ప్రభు చెప్పాడు. ఇప్పుడు మనం తిరిగి అధికారం పొందాలి అంటే, సాతానును ధిక్కరించినాడు కనుక ప్రభు, ఇప్పుడు మనం తిరిగి అధికారం పొందాలంటే ఇప్పుడు మనం ఏం చేయాలి? యేసు ప్రభు యొక్క మాటను వినాలి. మత్తయి సువార్త 20వ అధ్యాయంలో చూస్తే, పేతురు, యోహాను, యాకోబులు ఏం చేశారంటే, ఆయన ఎత్తైనటువంటి ఒక కొండ మీదకి తీసుకొని వెళ్ళారు. వెళ్ళినప్పుడు అక్కడ ఏలియా, మోషే ఆయనకు ప్రత్యక్షమయ్యారు. ఇప్పుడు ప్రభు యొక్క స్వరూపము ఏమైందటమ్మా? మారిపోయింది అన్నాడు. యేసు ప్రభు యొక్క అసలు స్వరూపం ఇక్కడ కనపడతా ఉంది మనకి. వారు ఏం చేశారంటే, యేసు ప్రభు వారు వారి ముగ్గురిని, పేతురు, యోహాను, యాకోబు అని ఈ ముగ్గురు శిష్యులను తీసుకొని ఎత్తైన కొండ మీదకి వెళ్ళాడు. ఆయన వెళ్ళినప్పుడు ఆయన ముఖము సూర్యుని వలె ప్రకాశించెను అన్నాడు. సూర్యుని వలె ప్రకాశించెను కదా, ఎంత ఆశ్చర్యంగా ఉంది. మామూలుగా మనలాగా ఒక సామాన్యమైన శరీరాన్ని ధరించుకున్నటువంటి ఆ ప్రభువు ఇప్పుడు ఆ రూపాంతరం కొండ మీదకి వెళ్ళి పిడరా ఆయన తన అసలు స్వరూపమును బయలుపరిచాడు. ఆయన ముఖము సూర్యుని వలె ప్రకాశిస్తుందంట. సూర్యుని ఎంతసేపు చూడగలం మనము? ఇక్కడ 2 లైట్లు వెళ్తున్నాయి, 2 లైట్ల కల్లా నేను సరిగా చూడలేకపోతున్నాను. ఆ పైన ఉన్నటువంటి కొంచెం ఫోకస్ లైట్లు అవి చూస్తే ఏమైపోతుంది? మన కళ్ళు డిమ్ అయిపోతాయి, డార్క్నెస్ అయిపోతాయి. అంటే ఆ ప్రకాశమైన వెలుగును, సూర్యుని వెలుగును మనం చూడట్లేదు. దేవుని వాక్యం చెబుతుంది, దేవుడు నీతి సూర్యుడు అన్నాడు. యేసు ప్రభువారి స్వరూపము సూర్యుని వలె మారిపోయింది. అతి ప్రకాశమానముగా ఆయన ముఖము, ఆయన స్వరూపము పిడారా మారిపోయింది. వీరు ఆశ్చర్యపోయినారు. తర్వాత ఆయన వస్త్రములు కూడా ఆ సూర్యుని కాంతి వలె దగదగా మెరీచున్నవి అన్నట్లుగా వాక్యం మనకు బోధిస్తుంది. వస్త్రములు కూడా సూర్యుని కాంతి వలె తెల్లని వాయను, దగ్గ మెరిచిపోతుంది సూర్యుని వెలుగులో. యేసు ప్రభువారు సూర్యుడిని కలుగు చేసినటువంటి దేవుడు. ఆయన ఇంకెంత ప్రకాశమానంగా ఉంటాడా? ఏలియా, మోసే ప్రత్యక్షమయ్యారు. పేతురు భయపడిపోయినారు. ఈ ముగ్గురు, పేతురు, యోహాను, యాకోబులు ఆ ప్రకాశమైన వెలుగును చూడలేక ముగ్గురు బోర్ల పడిపోయారంట. హల్లెలూయా చెప్పండి, హల్లెలూయా. యేసయ్య నిజ స్వరూపాన్ని ఎవరు చూడలేరు. అంత కాంతిమయమైన ఆ తేజోమహిమ కలిగిన ప్రభు మామూలు శరీరాన్ని ధరించుకొని మన మధ్య నివాసం చేశాడంటే మనం ఆలోచించాలి పిల్లారా. ఎందుకొరకంటే మనకు తిరిగి అధికారమును ఇవ్వటం కొరకు, మనం రక్షించడం కొరకు ఆయన లోకానికి వచ్చాడు. ఈ సత్యం తెలుసుకుంటే అదే మనకు నిజమైన క్రిస్మస్. వారు పడిపోయారు. అక్కడ నుండి ఒక స్వరం వినపడుతుంది. చూడండి ఏమంటారు? 5వ వచనం అంటాడు. 5వ వచనంలో అతను ఇంకా మాట్లాడుచుండగా ఇదిగో ప్రకాశమానమైన ఒక మేఘం వారిని కమ్ముకొనెను. అప్పుడు ఈయన నా ప్రియకుమారుడు, ఈయన యందు నేను ఆనందించున్నాను, ఈయన మాట వినుడని ఒక శబ్దము ఆ మేఘములో నుండి పుట్టెను. ఇదిగో ఈయన నా ప్రియకుమారుడు, ఈయన మాట వినండి అని ఆకాశములో నుండి, మేఘముల నుండి ఒక శబ్దము పుట్టింది. ఒక మేఘము నుండి ఒక శబ్దము పుట్టింది. హల్లెలూయా. చూస్తున్నారా? మనకు అర్థమవుతుందంట. దేవుడు ప్రియులారా, మహిమ కలిగినటువంటి దేవుడు ఆ రోజు ప్రభు శిష్యులతో మాట్లాడుతున్నారు. లేయండి, భయపడవద్దు, మీరు లేయండి. అయితే ఒక మాట చెప్తున్నాను, ఈయన నా ప్రియ కుమారుడు,
ఈయనను నేను ఏర్పాటు చేసుకున్నాను, ఈయన మాట మీరు వినండి, ఈయన మాట మీరు వినండి అని పరలోకం నుండి ఒక స్వరము, ఒక శబ్దము అన్నాడు. బిగ్గరగా వారికి వినిపడినప్పుడు వారు ఆశ్చర్యపోయి మేలుకున్నారు. ఆ తర్వాత వారు కిందికి దిగి వచ్చినట్టుగా మనము చూస్తున్నాము. ఇప్పుడు మనం ఏం చేయాలి చెప్పు వినయ్? ఇప్పుడు ఏం చేయాలి? మనము ఆయన మాటను వినాలి. వినయ్ కాదు, అందరం వినాలి. హల్లెలూయా. We need to understand the word of God. We need to listen the word of God. ఆయన మాట మనం వినాలి, ఆయన మాట మనం వినాలి. ఎప్పుడైతే మనం ఆయన మాట వింటామో ఇప్పుడు ఏమవుతుంది మనకి తెలుసా మీకు? ఇప్పుడు తిరిగి మనం అధికారాన్ని పొందుకుంటాం. అప్పుడు నిజమైన క్రిస్మస్ మనలోకి వచ్చినట్టుగా ఉంది. పేతురు ఆయన మాట విన్నాడు. మనము ఈ 17వ అధ్యాయం చివరి భాగంలో చూసినప్పుడు కొంతమంది వచ్చేసి పేతురు అడుగుతున్నారు. నేను చెప్తాను వింటున్నాను. పేతురు, ఏమయ్యా పేతురు, మీ బోధకుడు పన్ను కట్టడా? షెకేల్ అనే అరషెకేలు పన్ను కట్టడా అని అడుగుతున్నారు. కడతామయ్యా అని చెప్పారు. సరే, ప్రభు దగ్గరికి వెళ్ళి చెప్పినప్పుడు ప్రభు అడుగుతున్నాడు, పేతురు, పన్ను ఎవరి దగ్గర కట్టించుకుంటారు? కుమారుల దగ్గరనా లేదా అన్యుల దగ్గరనా అని అడిగితే పేతురు అంటాడు, అన్యుల దగ్గరనే ప్రభు అన్నాడు. అయితే ప్రభు అంటాడు, వీరికి అభ్యంతరకరంగా ఉండకుండానట్లుగా నీకును నాకును నీవే అరషెకేలు పన్ను కట్టమని పేతురుతో ప్రభు చెప్తాడు. అప్పుడు పేతురు ఆలోచన చేస్తుంటే, పేతురు ఏం భయపడద్దు, డబ్బులు లేవని అనుకోవద్దు, నువ్వేం చేయాలంటే సముద్రంలోనికి వెళ్ళి గాలం వేస్తే నీకు మొదట ఒక చేప దొరుకుతూ ఉంది. ఆ చేప నోరును నువ్వు తెరువు, ఒక షెకేలు అందులో దొరుకుతుంది. అది తీసుకొని వెళ్ళి నాకును నీకును అరషెకేలు పన్ను చెల్లించు అని చెప్పాడు. పేతురు వెళ్ళి గాలము వేసినప్పుడు ఒక చేప దొరికింది. ఆ చేప నోరు తెరిచినప్పుడు అందులో ఒక షెకేలు దొరికింది. హల్లెలూయా. షెకేలు అంటే ఇశ్రాయేల్ దేశపు డబ్బులను షెకేల్ అని పిలుస్తారు. మనమేమో మన డబ్బులని రూపాయల్లో పిలుస్తాము. అమెరికా వాళ్ళు డాలర్స్ అని అంటారు. ఇదేంటి ఆశ్చర్యంగా లేదా? చేప నోటులో షెకేలు ఎవరు పెట్టారు? పేతురు మరు మాట్లాడలేదు. ఏంటి ఈయన డబ్బులు అడిగితే పన్ను కట్టమంటుంటే డబ్బులు ఇవ్వకుండా వెళ్ళి చేపలు పట్టరమ్మంటాడేంటి, గాలం వేయమంటాడేంటి? సరే గాలం వేస్తాము, చేపలు దొరుకుతాయి, కానీ చేప నోట్లో డబ్బులు ఎట్లా వస్తాయని అనుకోవట్లే. ఆయన ప్రభు మాటకు లోబడ్డాడు. ఈయన నా ప్రియ కుమారుడు, ఈయన మాట మీరు వినండి. అద్భుతం ప్రియులారా, చేప నోటిలో షెకేలు దొరికింది. పేతురు వెళ్ళి ప్రభువు కొరకును పేతురు కొరకును ఆయన పన్నును చెల్లించాడు. ఈ మధ్యాహ్న వేళ దేవుడు నీతో మాట్లాడుతూ ఉన్నాడు. ప్రియమైన దేవుని సంగమా, దేవుని ప్రజలారా, ఈ క్రిస్మస్ కాలములో మనం తెలుసుకోవాల్సిన ప్రాముఖ్యమైన విషయం ఏమిటంటే మన జీవితంలో నిజమైన క్రిస్మస్ కలగాలి, అద్భుతాలు జరగాలి, ఆశ్చర్యమైన కార్యాలు మన జీవితంలో జరగాలి. అలా జరగాలంటే వాక్యం ఒకటే మనకు బోధిస్తుంది, ఇదిగో ఈయన నా ప్రియ కుమారుడు, ఈయన మాట మీరు వినండి. పేతురు ఆయన మాట విన్నాడు. చేప నోట్లో షెకేలు దొరికింది. అద్భుతం కాదా ఇది? చెప్పండి హల్లెలూయా. అద్భుతంగా మరియమ్మ అంటుంది, మీరు ఆయన మీతో చెప్పునది చేయండి. యోహాను సువార్త 2వ అధ్యాయం చూస్తే ఆ కానాను పెళ్లిలో ప్రభువు చెప్పినట్టుగా వారు ఆ రాతి బాణలను నీటితో నింపినప్పుడు రాతి బాణలలో నీరు ఏమైపోయిందమ్మా? ద్రాక్షరసముగా మార్చబడింది. ఇది విశ్వాసం అంటే. ఆయన మాట వింటే అద్భుతాలు జరుగుతాయి. ఆయన మాట వింటే మనము కోల్పోయినది, అదే వాక్యం చెప్తుంది, ఆయన మాట వింటే మనము కోల్పోయినది. మనం ఏమైతే కోల్పోయినామంటే దేవుని మహిమను మనం కోల్పోయాము. ఆదాము వాళ్ళు పండు తిని ఆయన ప్రియరా మనం మహిమను కోల్పోయినాము, అధికారాన్ని కోల్పోయినాము, మన జీవితంలో చాలా కోల్పోయాము. దేవుని మాటను తెలుసుకోక, దేవుని మాటకు లోబడక. ఈ మధ్యాహ్నం వేళ ప్రభు అంటున్నాడు, ఆయన మాట వింటే మనము తిరిగి మరలా ఆయన మహిమను పొందుకుంటాము, అలాగే అధికారమును కూడా మనము పొందుకుంటాము. ఇక మీదట ప్రకృతి మన మీద పెత్తనము చేయదు, లోకము మన మీద అధికారము చలాయించలేదు. సాతానుని తిరిగి మనం అధికారాన్ని ఏమంటాము? గుంజుకుంటాం, తీసేసుకోవటము. ఎందుకంటే ప్రభువు సాతానుకు లోబడలేదు. ఆయన
ప్రాణము పెట్టడానికి, తిరిగి తీసుకోవడానికి అధికారం గలవాడు కనుక ఈ సాతాను యొక్క అధికారమును కలువరి సిలువలో ఆయన ఏం చేశాడంట? సాతానును ఆయన పాదముల క్రింద చిదగదొక్కెను అని వాక్యం చెబుతుంది. చిదగదొక్కెను, సాతాను ఓడిపోయాడు కదా. ప్రభు వస్తూ ఉంటేనే దయ్యాలు ఏం చేసినాయి? వచ్చి, అయ్యా దావీదు కుమారుడా, మమ్మల్ని నశింపజేయడానికి అప్పుడే వచ్చావా? అందరికీ భయం. ఎందుకంటే ఆయన దేవుడు, దేవుని కుమారుడు, మహిమ కలిగినటువంటి ప్రభువు గనుక ఆయన మాటకు లోబడితే పిల్లారా, ఒకటే మాట, మనం ఏమి కోల్పోయామో, మన జీవితం వ్యక్తిగతంగా, కుటుంబ పరంగా, సామాజిక పరంగా, సంఘపరంగా, లేకపోతే ఇంకా వస్తువుల పరంగా, సంథింగ్, ఎనీథింగ్ ఇన్ యువర్ లైఫ్, యూ విల్ రిసీవ్ ఇట్ బ్యాక్, యూ విల్ గెట్ ఇట్ బ్యాక్. దేవుడు తప్పక నీకు ఇస్తాడు అని ప్రభువు పేరట మీకు తెలియదు. దేవుడు మనల్ని ప్రియరా ఎందుకొరకు సృజించాడంటే ఆయన మహిమ కొరకు సృజించాడు. రెండవది పరిపాలన చేయటం కొరకు ప్రభు కలుగు చేశాడని ప్రభువు పేరట తెలియజేస్తున్నాను. ఇంకొక మాట కూడా నేను చెప్తాను. దేవుడు చాలా మాటలు ఉన్నాయి ఇక్కడ. ఎందుకొరకు మనల్ని సృజించాడంటే ఎఫెసీ రాసిన పత్రిక 2వ అధ్యాయము 10వ వచనం, మరియు వాటి యందు మనము నడుచుకొనవలెనని దేవుడు ముందుగా సిద్ధపరిచిన సత్క్రియలు చేయుటకై మనము క్రీస్తు యేసునందు సృష్టింపబడిన వారమై ఆయన చేసిన పని అయి ఉన్నాము అన్నాడు. హల్లెలూయా. అందరూ చెప్పండి, ఎక్కడ ఉన్న వారందరూ హల్లెలూయా. ఎందుకు మనం సృష్టించబడినాము? ఆయన మహిమ కొరకు సృష్టించబడినాము. ఆ అధికారమును చేయుట కొరకే మనం సృష్టించబడినాము. ఇక్కడ ఏమంటాడంటే దేవుడు ముందుగా సిద్ధపరిచినటువంటి సత్క్రియలు చేయుట కొరకై మనము క్రీస్తు యేసునందు సృష్టింపబడిన వారమై ఆయన చేసిన పని అయి ఉన్నాము. మనం ఆయన చేసిన పని అయి ఉన్నాము. ఎందుకొరకంటే సత్క్రియలు చేయుట కొరకై క్రీస్తు యేసునందు సృష్టింపబడిన వారమై ఉన్నాము అన్నాడు. అంటే మనం దేని కొరకు సృష్టించబడ్డామంట? సత్క్రియలు చేయుట కొరకై అన్నాడు. క్రైస్తవులారా, దేవుని పిల్లలారా, దేవుడు మనలను సత్క్రియలు చేయుట కొరకై. సత్క్రియ అంటే మంచి క్రియలు, చెడు కార్యాలు కాదు. మంచి చేయటం కొరకై, మేలు చేయటం కొరకై, కీడు చేయటం కొరకు కాదు. అందుకని పేతురు భక్తుడు అంటాడు, మనము కీడుతో కాక మేలుతో చేయించండి అన్నాడు. ఎవరైనా మనకు లోకంలో మనం ఉన్నాము. ఈ లోకమంతా దుష్టుని యొక్క ఆధీనంలో ఉంది. ముందుగానే చెప్పాను నేను, దుష్టుడికి మంచి చేయడం తెలియదు. ఒకరు మంచిగా ఉంటే ఓర్చుకోలేడు, సమాధానంగా ఉంటే ఓర్చుకోలేరు, సమృద్ధిగా ఉంటే ఓర్చుకోలేరు. బాగా ఉన్నారనుకో, అబ్బో, లేకపోతే మంచిగా గౌరవంగా ఉంటే ఏదొకటి రాయి విసురుతూ ఉంటారు. లేనిపోని మాటలతోటి పిల్లరా కొన్నిసార్లు మన మీద ఏమంటారు, దుష్టుడు నిందారోపణలు, నేరారోపణలు మోపుతూ ఉంటారు. కానీ మనం భయపడవలసిన పని లేదు. మనం దేవుని పిల్లలు. హల్లెలూయా. చెప్పండి హల్లెలూయా. కానీ మనం మాత్రము వారు ఎలా ఉన్నా, లోకంలోని ప్రజలు వారు ఏం మాట్లాడినా, వారు దూషించినా, అవమానించినా, లేకపోతే ఆయాసంగా ఉన్నా, అసూయపడుతున్నా, ద్వేషపడుతున్నా పర్వాలేదు. మనము దేవుని పోలికను సృష్టించబడిన వారం కనుక సత్క్రియలు మనం చేయటం యందు ఆసక్తి కలిగిన వారిగా ఉండాలి. చాతనైనంత వరకు ఇతరులకు మనము మేలుకరముగా ఉండాలి. మన మాటలు కూడా ఆశీర్వాదపు వచనాలే పలకాలి, కానీ శాప వచ్చినప్పుడు మనము పలకకూడదు. విశ్వాసపు మాటలే పలకాలి, కానీ అవిశ్వాసపు మాటలు మనము పలకకూడదు. మన కుటుంబంలోనైనా, ఇతరులతోనైనా, లోకములోనైనా సరే మనము దీవించే వారిగా ఉండాలి. ఎందుకంటే దేవుడు మనల్ని దీవించడం కొరకై ఎన్నిక చేసుకున్నాడు. హల్లెలూయా. చెప్పకండి హల్లెలూయా. నువ్వెందుకు సృష్టించబడ్డావంటే సత్క్రియలు చేయుట కొరకై. సత్క్రియలు అనగా మంచి క్రియలు. వాక్యమంతా మనకు బోధించేది ఏమిటి? నిన్ను వలె నీ పొరుగు వారిని ప్రేమించు. మత్తయి సువార్త 25వ అధ్యాయము 36వ వచనం నుండి మనం కొన్ని మాటలు చదువుకుందాం. నేను దిగంబరినయుంటిని, ఏంటమ్మా, మీరు నాకు బట్టలు ఇచ్చితిరి, రోగినయుంటిని, నన్ను చూడవచ్చితిరి, చెరసాలలో ఉంటిని, నా యొద్దకు వచ్చితిరని చెప్పాను. అందుకు నీతిమంతులు, ప్రభువా
నీవెప్పుడు ఆకలితో ఉన్నావయ్యా, నీకు ఆహారం ఇచ్చిదిమి. నీవు దప్పికొని ఎప్పుడున్నావు, నీకు ఎప్పుడు దాహం ఇచ్చిదిమి. ఎప్పుడు పరదేశివై ఉన్నావు, నిన్ను చేర్చుకుంటుమి. నువ్వు దిగంబరివై ఉండడు చూసి బట్టలు ఇచ్చిదిమి. ఎప్పుడు రేగువై ఉండడు చూసి చెరసాల ఉంటాను చూచి నీ యొద్దకు వచ్చిదమని ఆయనను అడిగాను. అందుకు రాజు, మిక్కిలి అల్పులైన ఈ నా సహోదరులలో ఒకరికి మీరు చేసిన ఎడల నాకు చేసితిరని నిశ్చయముగా మీతో చెప్పుచున్నాను అని చెప్పాను. తర్వాత నా తండ్రి చేత ఏమంటారు చూసిన తర్వాత చివరి వచనం ఏమంటారంటే, నా తండ్రి చేత మీ కొరకు సిద్ధపరిచినటువంటి నిత్యరాజ్యంలోనికి మీరు ప్రవేశించండి అని ప్రభు అక్కడ వారితో చెప్తున్నాడు. పిల్లలు సింపుల్గా నేను చెప్తాను, యేసుక్రీస్తు ప్రభు వారు రెండవ రాకడలో రానై ఉన్నాడు. వచ్చినప్పుడంట ఆయన గొర్రెలను మేకలను వేరు చేస్తాడంట. గొర్రెలు కుడివైపున ఉంటారు, మేకలు ఎడమవైపున ఉంటాయి. అప్పుడు కుడివైపు ఉన్న వారితో ప్రభు అంటున్నాడు, నా తండ్రి వలన ఆశీర్వాదం పొందిన వారులారా, మీ కొరకై భూమి పునాది వేయబడక ముందు సిద్ధపరిచినటువంటి నిత్యరాజ్యం మీరు ప్రవేశించండి. ఎందుకొరకంటే నేను ఆకలిగా ఉన్నాను, మీరు నాకు అన్నం పెట్టారు. దాహంగా ఉన్నాను, నాకు దప్పిక ఇచ్చారు. దిగంబరిగా ఉన్నాను, నాకు వస్త్రములు ఇచ్చారు. రోగినై ఉన్నప్పుడు మీరు నన్ను పరామర్శ చేశారు. సరసాల్లో ఉన్నప్పుడు మీరు నన్ను పరామర్శించేశారు. కాబట్టి నా తండ్రి వలన మీ కొరకు ఏర్పాటు చేసిన నిత్యరాజ్యంలోకి మీరు ప్రవేశించండి అంటే వారు అంటున్నారు, మేము ఎప్పుడు చేశాం ప్రభువా? నువ్వు ఎప్పుడు దిగంబరిగా ఉంటే మేము చూడలేదు, ఆకలిగా ఉంటాం మేము చూడలేదు, దప్పిగా ఉంటాం మీరు చూడలేదు, రోగిగా ఉంటాం మీరు నేను చూడలేదంటే ప్రభు అంటాడు, అల్పులైన ఈ నా సహోదరులలో ఒకరికి మీరు చేస్తే అది నాకు చేసినట్టే. హల్లెలూయా, చెప్పు గట్టిగా హల్లెలూయా, హల్లెలూయా. దేవుని ప్రేమ, ఓ సంగమా, దేవుడు మనతో మాట్లాడుతూ ఉన్నాడు. దేవుని ప్రేమ ఎడమైపోయిన వారిని చూసి అంటున్నాడు, ఏమంటున్నాడు? నా తండ్రి వలన శపించబడిన వారులారా, ఆకలి కొన్నాను, మీరు నాకు అన్నం పెట్టలేదు. దాహంతో వచ్చాను, మీరు మంచినీళ్ళు ఇవ్వలేదు. దిగంబరిని అనగా వస్త్రహీనుడై వచ్చాను, నాకు వస్త్రాలు ఇవ్వలేదు. రోగిని ఇంటి కనీసం పరామర్శ చేయలేదు. కాబట్టి నా తండ్రి శపించబడిన వారు మీ కొరకు సిద్ధపాటు చేసిన నరకంలోనికి మీరు వెళ్ళండి. ఎంత విషాదకరమా! పిల్లల, దేవుని పిల్లలు సత్క్రియ చేయటం కొరకై మనము సృజించబడ్డాము. ఏంటి పాస్టర్ గారు, మేము ఏం చేయగలుగుతాము? అవునవును, మీరు చాలా చేయగలుగుతున్నారు. హల్లెలూయా, చెప్పండి కదా, హల్లెలూయా. మీరు వీఆర్ డూయింగ్ మెనీ థింగ్స్ కదా. మనం చాలా విషయాలు చేయగలుగుతాం దేవుని పిల్లలు సత్క్రియ చేయటానికి. ఒక మాట చెప్తానికి నేను ఇష్టపడుతున్నాను. ఇటీవల ఒక చిన్న వీడియో క్లిప్పింగ్ చూశాను. క్రిస్మస్ పండగ కదా ఇప్పుడంతా. ఒక చెల్లెలు వాళ్ళ అక్క దగ్గరికి వచ్చి అంటుంది, మొన్న ఒకసారి చెప్పాను, మీరు కొంతమంది లేరు, వచ్చి అక్క క్రిస్మస్ పండగ వచ్చేసింది కనుక ఇప్పుడు నేను బట్టలు కొనుక్కోవాలి, ఒక 10,000 రూపాయల డబ్బులు నాకు ఇవ్వాలి అర్జెంటుగా, ఈ మంచి బట్టలు కొనుక్కోవాలి అని ఒక చెల్లి వాళ్ళ అక్కని అడుగుతుంది. వాళ్ళ అక్క ఉద్యోగం. అప్పుడు అక్క అంటుంది, 10,000 సరిపోతాయా? సరిపోవనుకో, సర్దుకుంటా లెక్క, ఈసారికి 10,000 తోటి అంటారు. ఒక అమ్మాయి బట్టలు కొనడానికి 10,000 రూపాయలు కావాలి. సరే, ఎందుకు నువ్వు 10,000 రూపాయలు పెట్టి బట్టలు కొనుక్కోవాలంటే, అక్క క్రిస్మస్ పండగ కదా, మా చర్చిలు అందరూ బాగా టిప్ టాప్గా తయారొస్తారు, ఖరీదైన వేసుకొస్తారు. నేను తక్కువగా వెళ్తే పలాని వాళ్ళ చెల్లెలు ఏంటి ఇలాంటి బట్టలు వేసుకుంటారు అంటారు నన్ను. కనుక ఇప్పుడు నేనేం చేయాలంట, అందరికంటే ఖరీదుగా చర్చిలో కనపడాలి అందంట. క్రిస్మస్ అంటే ఏంది చెల్లి అంటే, క్రిస్మస్ అంటే అది కూడా తెలియదా నీకు? క్రిస్మస్ అంటే క్రీస్తు జననము, క్రీస్తు పుట్టుక అని చెప్పిందంట. క్రిస్మస్ అంటే ఏంటి? క్రీస్తు పుట్టుక. సరే, మంచిది, క్రీస్తు పుట్టుక. మరి క్రీస్తు పుట్టుక అయితే నువ్వెందుకు బట్టలు కొనుక్కోవాలి? అదేంటి అందరు క్రిస్మస్ బట్టలు కొనుక్కుంటలేదా అంటే, సరే నీ బర్త్డేకి నువ్వెవరికి బట్టలు కొనిపిస్తావు? మీరు అందరూ బర్త్డే చేసుకుంటారు చాలామంది కదా. నీ బర్త్డే అప్పుడు బట్టలు ఎవరికి కొనిపిస్తావు నువ్వు? చెప్పండి, ఎవరు బలకట్లేదు మీరు.
ఏడా నీ బర్త్డేకి మొన్న బట్టలు కొనుక్కున్నావా లేదా? కొన్నావు కదా. ఎవరు కొన్నావు? నువ్వు కొనుక్కున్నావా లేకపోతే మీ డాడీ కొనిపించావా? మీ అన్న కొనిపించావా? మీ అన్న కూడా కొనిపించా. ఎందుకు? బర్త్డే ఎవరిది? నీది కాబట్టి నువ్వు కొనుక్కున్నావు. మీ నాన్న నీకు కొనిపించాడు, అంతేగా. గిఫ్ట్లు ఎవరికి ఇచ్చారు? ఒకళ్ళు ఎవరైనా కేకు బెంజి ఇలా కొంతమంది కేకులు కట్ చేస్తుంటారు బర్త్డేలప్పుడు. ఎవరి కోసం కట్ చేశారు? వాళ్ళు కట్ చేసుకోలేదు, నీ కొరకు కట్ చేశారు. ఎందుకు? బర్త్డే నీది కాబట్టి. ఇప్పుడు క్రిస్మస్ పండుగ అంటే ఎవరిది బర్త్డే? యేసు ప్రభుది. మనం బట్టలు ఎవరు కొనిపించాలి చెప్పండి? వాక్యం చెప్తున్నా నేను, మీకు కోపం వచ్చినా వాక్యం చెప్తున్నాను. బర్త్డే ఎవరిది? యేసు ప్రభుది. జన్మదినం ఎవరిది? యేసు ప్రభుది. విలువైన బట్టలు ఎవరికి కొనిపెట్టాలి? బహుమానాలు ఎవరికి ఇవ్వాలి? ఎవరి బర్త్డే అయితే వాళ్ళకి ఇవ్వాలి. ఇప్పుడు యేసు ప్రభు బర్త్డే అయితే మనం బట్టలు యేసు ప్రభు కొనిపెట్టాలి. విలువైన బహుమానాలు ప్రభువు కొరకు మనం ఇవ్వాలి. అదే చెప్తున్నాడు, అదే చెప్తుంది వాక్యము. ప్రియులారా, అర్థమవుతుంది నేను అనుకుంటున్నాను. అప్పుడు ఆ చెల్లి అంటుంది, అక్క యేసు ప్రభు వారికి ఎట్లా బట్టలు కొని పెడతాము? ఆయన ఇప్పుడు ఎక్కడున్నాడు? పరలోకంలో ఉన్నాడు కదా, ఆయనకి ఎట్లా బట్టలు కొనిపిస్తామంటే ప్రభు చెప్పిన మాట మనం చదువుకున్నాము. అల్పులైన ఈ నా సహోదరులలో ఒకరికి మీరు చేసితిరి గనుక చెప్పండి నాకును చేసితిరి. అంటే ఈ లోకంలో దేవుని పిల్లలమైన మనము ఒక బట్టలు కొనలేని ఒక వ్యక్తికి ఒక జత బట్టలు కొనిపిస్తే అది ప్రభువునకు కొనిపించినట్టు. ఎవరైనా ఆకలితో ఉండి ఆహారం లేకపోతే మన వంతుగా మనం ఏమైనా చేయగలిగితే అది ప్రభువునకు పెట్టినట్లు. ఎవరైనా అనారోగ్యంతో ఉండి సరిగా చూపించుకోలేకపోతే లేకపోతే ఇబ్బంది పడుతూ ఉంటే అతనికి మనం సహాయపడితే ఎవరు చేసినట్టు? అది ప్రభువునకు చేసినట్లు. అప్పుడు ప్రభు అంటున్నాడు, నా తండ్రి వాళ్ళని ఆశీర్వదించబడిన వాళ్ళారా, రండి మీ కొరకై సిద్ధపడి నిత్య రాజ్యంలో మీరు ప్రవేశించండి. హల్లెలూయా. ప్రియ దేవుని సంగమా, దేవుని ప్రజలారా, సత్క్రియలు చేయటం కొరకై మనం ఏం చేసామంట? సృజించబడ్డాం. మనం ఎందుకు ఈ లోకంలో చూసామంటే చాలా విషయాలు సత్క్రియలు చేయటం కొరకై ప్రభు మనలను సృజించాడు. ఈ మధ్యాహ్న వేళ సమయంలో మనము క్రీస్తును పోలి నడుచుకోవాలి. ప్రేమగల దేవుడు ఆయన, దయగల దేవుడు. ఒకవేళ మనము సంఘములో ఏదైనా ఒక మంచి కార్యక్రమం చేస్తున్నామంటే ఎవరికి చేసినట్టుగా చెప్పండి? ఇప్పుడు క్రిస్మస్ చేసినట్టుగానే ఉంది. మనం త్రాగటానికి మంచినీళ్ళు కొనుక్కొచ్చాము, మనం త్రాగటానికి ఫ్రిడ్జ్ కొనుక్కొచ్చాము. ఎవరికి చేసినట్టుగా అంటే మనందరమీ దేవుని పిల్లలు. నిన్ను వలే నీ పొరుగువాడిని ప్రేమ. ఎండాకాలము మనం అంత చల్లగా ఉండాలని ఒక ఫ్రిడ్జ్ కొనిపిస్తే అది ప్రభువునకు ఇచ్చారు, మనకు చేస్తే ప్రభు చేసినట్టుగా. ఈ పండగ సమయంలో ఒకవేళ కొంతమంది ప్రియులారా ఎవరికైనా పేదవారికి బట్టలు కొనిపించినామంటే మనం ప్రభువునకు కొనిపించినట్టు. క్యాలెండర్స్ మనం తయారు చేస్తే ప్రతి ఇంటిలోనికి ఆ క్యాలెండర్ వాక్యము వెళ్తుంది. మనం దేవుని కానుకిస్తున్నామంటే అర్థం ఏంటి? క్రిస్మస్ పండుగ జరిగిస్తున్నాము. ఈ వాక్యము ప్రతి ఇంటిలోనికి వెళ్తూ ఉంది, ప్రతి వీధిలోనికి వెళ్తూ ఉంది, ప్రతి గ్రామానికి ఈ సువార్త వెళ్తూ ఉన్నదంటే మనము మన పొరుగువాడిలో ప్రేమ కలిగి ఉన్నాము. మనము ఎన్ని ఇచ్చిన ఈ లోకంలో ప్రియులారా ప్రాముఖ్యమైనది దేవుని వాక్యము, రక్షణ సువార్త అన్యులైన ప్రజలకు వినిపించాలి. అప్పుడే నిజమైనటువంటి క్రిస్మస్ పండుగ మనము చేసినట్టుగా భావిస్తాడు ప్రభువు. మనము దేవునిని ప్రేమించకుండా సత్క్రియ చేయకుండా మనం ఎన్ని చేసినా కూడా పిల్లలు అది క్రిస్మస్ పండగకు అర్థము లేదు అని ప్రభువు పేట మీకు తెలియజేస్తున్నాను. ఈ మధ్యాహ్నం వేళ సమయంలో ప్రభు నీతో మాట్లాడుతున్నాడు. యేసు ప్రభు ఈ లోకానికి వచ్చి నీ కొరకు ప్రాణం ఇచ్చాడు, చనిపోయి సమాధి చేయబడి తిరిగి లేచాడు, దేవునిని మహింపరిచాడు. మనం కూడా దేవుని పోలికలు సృష్టించబడ్డాము, లోకాన్ని పరిపాలన చేయడం సృష్టించబడ్డాము, మరి దేవుని మహిమ కొరకు సృష్టించబడ్డాము, ఇదిగో సత్క్రియలు చేయడం కొరకే మనం సృష్టించబడ్డాము. కాబట్టి ఈ మాటలను బట్టి వాక్యానికి లోబడి ప్రభు కొరకు మనము బ్రతుకుదాము. కృపగల దేవుడు, దయగల దేవుడు, చూస్తున్న దేవుడు, నిన్ను చూసినటువంటి దేవుడు ఇదిగో తప్పక పరలోక రాజ్యంలోనికి నిన్ను ప్రియ వారసునిగా చేస్తాడు. లోకములో కూడా సమృద్ధిని నీకు ఇస్తాడు. ఏ మేలు కొదవుండదు. బాగా విశ్వాసం ఉంచండి. దేవుడు నమ్మదైన దేవుడు. తగిన కాలములో దీవెన నీ ఎంట పొరుగెడుతూ వస్తుంది. ఈ లోకం ఎవ్వరు కూడా ఆపలేరు. ఈ లోకములో దేవుని పిల్లలకు బహుగా దీవించబడతారు, పరలోకానికి వారసులు అవుతారు.
ఆ కృప నీకు ఇవ్వాలంటే దేవునిగా నిజముగా మనము నిజమైన క్రిస్మస్ను మనము జరిగించాలని, అప్పుడు కృపగల దేవుడు, దయగల దేవుడు ఆశీర్వదిస్తాడని తెలియజేస్తున్న మాటలు ముగిస్తున్నాను. దేవుడు మిమ్ములను దీవించునుగాక. ఆమేన్.